가장 낮은 곳에서 찾은 온기. 옥탑방의 작은 평상 위, 준혁과 은지는 컵라면 하나를 나눠 먹으면서도 세상에서 가장 부유한 사람들처럼 웃었습니다. 가진 것은 없었지만 서로가 곁에 있다는 사실만으로도 두 사람의 밤은 충분히 빛났습니다. 은지야, 내가 꼭 성공해서 너 고생 안 시킬게. 준혁의 서툰 약속에 은지는 그저 그의 손을 꼭 맞잡아 주었습니다. 기적처럼 준혁의 사업이 큰 성공을 거두었습니다. 낡은 티셔츠 대신 몸에 딱 맞는 값비싼 수트를 입게 된 준혁은 화려한 고층 빌딩의 사무실에서 도시의 야경을 내려다보았습니다. 세상이 그의 발 아래 있는 것 같았고 이제껏 맛보지 못한 성취감이 그의 눈을 가리고 있었습니다. 성공의 무게만큼 준혁의 마음은 차가워져 갔습니다. 은지가 정성껏 차려놓은 따뜻한 저녁 식사보다 비즈니스 파트너들과의 화려한 파티가 더 중요해졌습니다. 은지는 식어가는 된장찌개 앞에서 홀로 앉아 읽지 않는 메시지가 가득한 휴대폰 화면만 하염없이 바라보았습니다. 우린 이제 사는 세상이 달라, 은지야. 준혁은 자신의 높아진 위상에 은지가 어울리지 않는다고 생각했습니다. 상처받은 눈으로 자신을 바라보는 은지를 외면하며 준혁은 차가운 말로 그녀와의 인연을 끊어냈습니다. 그의 근거 없는 자존심이 두 사람 사이에 높은 벽을 세웠습니다. 영원할 것 같던 성공은 모래성처럼 허무하게 무너졌습니다. 갑작스러운 경기 불황과 동업자의 배신으로 준혁은 모든 것을 잃었습니다. 텅 빈 사무실, 불이 꺼진 공간에서 그는 혼자 남겨졌습니다. 화려했던 수트 위로 먼지가 쌓이고 그의 주변에는 오직 정적만이 감돌았습니다. 낡은 코트 한 벌만을 걸친 채 준혁은 거리를 헤맸습니다. 지갑은 비어있었고 갈 곳도 없었지만 그를 가장 괴롭힌 것은 추위가 아니라 사무치는 외로움이었습니다. 화려한 불빛 사이를 걸으며 그는 비로소 깨달았습니다. 자신이 버린 것이 단순히 과거가 아니라 세상에 단 하나뿐인 온기였다는 사실을요. 공원 벤치에 앉아 쉬던 준혁은 코트 주머니 깊숙한 곳에서 낡은 목도리 하나를 발견했습니다. 오래전 은지가 밤을 새워 직접 짜준 것이었습니다. 보풀이 일어난 목도리를 목에 두르자 잊고 지냈던 은지의 다정한 목소리와 따스한 체온이 한꺼번에 밀려와 그의 심장을 두드렸습니다. 준혁은 한참을 망설이다 은지의 집 앞으로 향했습니다. 이런 모습으로 나타나면 비웃지 않을까? 자존심이 그를 붙잡았지만 이번만큼은 그 자존심을 내려놓기로 했습니다. 그는 은지의 작은 집 대문 앞에 서서 떨리는 손으로 배를 누를까 말까 고민하며 오랜 시간을 서 있었습니다. 문이 열리고 은지가 나타났습니다. 그녀의 변함없는 맑은 눈동자를 마주하는 순간 준혁을 버티게 했던 마지막 자존심의 벽이 완전히 무너져 내렸습니다. 준혁은 아무 말도 하지 못한 채 은지 앞에서 깊게 고개를 숙였습니다. 미안해, 은지야. 내가 정말 미안해. 진정한 성공은 높은 빌딩에 있는 것이 아니라 사랑하는 사람의 곁에서 함께 웃는 것에 있었습니다. 준혁은 이제 더 이상 화려한 수트를 입지 않지만 은지의 손을 잡고 걷는 지금이 인생에서 가장 빛나는 순간임을 압니다. 두 사람은 노을 지는 공원을 나란히 걸으며 다시 시작될 그들만의 소박하고 따뜻한 이야기를 그려나갔습니다.